포항지역 이양단체 포항뿌리회와 자매결연단체 영희호미수가 호미곶에서 포항사랑 나무 심기 행사를 가졌습니다. 이날 참석자들은 해송 2,000그루, 무화 1,000그루를 식수해 해안 방풍림과 어부림 조성에 일조했습니다. 우리 대한민국의 꼬리가, 이 호랑이 꼬리가 이곳인데, 지금 이 꼬리에 이렇게 털이 무성하게 많이 자랐습니다. 이게 그저 이루어진 것이 아니고 약 수십 년간 우리 호미수회 회원님들께서 이렇게 피땀으로 이루어온 결과가 여러분 앞에 이렇게 보이는 것이라고 생각을 합니다. 영희호미수회는 지난 1990년부터 28년간 호미곶 곳곳에 해송 등을 심고 있으며, 포항뿌리에는 지난 2012년부터 호미곶에 풍성한 숲을 조성하고자 매년 식목 행사에 참여하고 있습니다. 현재까지 두 단체가 호미곶에 식수한 해송 수는 5만 5천여 그루나 되며, 호미곶에 풍성한 숲을 조성하기 위해 내년에도 이 행사를 가질 계획입니다. 이날 행사에는 양 단체 회원들과 이점식 남구청장, 포항시 산림조합 관계자 등 100여 명이 참석했습니다.